मंदिर को मीनाक्षी मंदिर में छोड़ेगा, कमरा में छोड़ा था, कमरा में छोड़ेगा। ठीक है, फर्स्ट क्या है तो मीनाक्षी मंदिर का बनाया सो महाराजा, इनका नाम तिरुमलाई नायकर। ठीक है, 1737 में बनाया सो 400 साल पुराना पैलेस। ये अंदर जाने के लिए एक सप्ताह में टिकट कोई नहीं, पूरा फ्री है, सफर खाली है, इसके लिए एक सप्ताह फ्री। अंदर देखो, गाड़ी इधर ही रुकेगा, 20 मिनट है, 3:10 की गाड़ी का वो देख का जो गाड़ी इधर ही रुकेगा, देख का जो गाड़ी इधर ही रुकेगा, इधर ही आ जाओ, जाना है सीधा अंदर। देखो क्या है तो मीनाक्षी मंदिर का बनाया तो महाराजा का सामान है, खंबा 1000 खंबा है, म्यूजियम है, दरबार का चेयर है, क्या क्या यूज करेंगे सभी सामान अगल बगल में। देखो गाड़ी इधर ही रुकेगा, इधर ही आ जाए। इसके बाद में मीनाक्षी देवी का बहान का मंदिर, मारीमन मंदिर, मारीमन का वाटर टैंक उधर लेकर जाएगा। ठीक है, वो बाहर से देखना है। इसके बाद में गांधी का म्यूजियम, गांधी मेमोरियल, फर्स्ट मेमोरियल दिल्ली में है, गांधी का म्यूजियम मदुरई में बढ़िया मेमोरियल है, ये देखना है। इसके बाद में वहाँ से आउट ऑफ सिटी में 25 किलोमीटर 25 किलोमीटर में 2 मंदिर, बढ़िया बढ़िया मंदिर। नीचे वाला मंदिर बालाजी विष्णु मंदिर, साउथ का सेम तिरुपति सुंदरराजन पेरुमाल बालाजी विष्णु मंदिर, वो दर्शन करना है। वो बढ़िया मंदिर, 1200 साल पुराना मंदिर, वो बढ़िया, वो दर्शन करना है। कैसा जाना, स्पेशल दर्शन कैसा, फ्री दर्शन कैसा नहीं बताएगा। ठीक है, उसके बाद में कार्तिका मंदिर, शंकर भगवान कार्तिक, गणेश के बदल कार्तिक मंदिर, धर्म पत्नी 7 दो है, वल्ली दीवान है, वो पहाड़ के ऊपर है। जाने के 10 किलोमीटर 30 रुपये टिकट है, 12 टिकट जाने के आने। तुम लोग जमा करके गाड़ी लेके जाओ, दर्शन करो, वापस वहाँ से 1 घंटा लगेगा मदुरई में चांद छोड़ना तो मंदिर छोड़ा तो मंदिर, होटल में छोड़ा तो होटल। ठीक है, आज का प्रोग्राम लोकल सेक्शन का प्रोग्राम है। ठीक है, साथ आ जाओ। এই হচ্ছে নায়াকার প্যালেস। এখানে সাধারণত টিকিট থাকে, কিন্তু আমরা যে টাইমে এসেছি, মানে আজকে 24/2025 বললো 1 সপ্তাহ কিসে কোনো একটা কারণবশত কোনো এন্ট্রি ফি লাগছে না এখানে আসার জন্য।
এই হচ্ছে মারিয়াম্মাম টেপ্পাকুলাম। লাস্ট যখন জানুয়ারি মাস এসেছিলাম 2025-এ, তখন আমি ইন্ডিভিজুয়ালি মানে একা একা এসেছিলাম হেঁটে হেঁটে মাদুরাই থেকে 3 কিলোমিটার দূরে। যাওয়ার সময় বাসে করে গিয়েছিলাম। শুধুমাত্র এটার একটা আলাদা ভিডিও আপলোড করেছিলাম ইউটিউবে। আজকে যেহেতু ট্যুর ট্রাভেলসে এসেছি, ওই জন্য এটাকে আরেকবার এখানে দেখাচ্ছি। আজকের এই ভিডিওর শুরুর দিকে একটা কথা বলে দিই, সেটা হলো আজকে যে মাদুরাইয়ের লোকাল সাইট সিনের যে ট্যুর ট্রাভেলসের সাথে যে প্রোগ্রামটার মধ্যে রয়েছি, এটা অ্যাকচুয়ালি আমি করেছি 250 টাকা দিয়ে। তবে পরে জানতে পারলাম যে অনেকে এখানে যারা এসেছে তাদের অনেকেই 300, কেউ আছে আবার 350 টাকা দিয়েও করেছে। জানি না এটা কী কারণে করে, তবে এটা একটুখানি রেট এদিক ওদিক হয়, এটা জানিয়ে রেখে দেওয়াটাই ভালো। ওই জন্য জানালাম, যদি কেউ কোনো সময় করে তাহলে একটুখানি রেটটা বার্গেনিং করে নিতে হবে। এটা বিভিন্ন টাইমে বিভিন্ন সিচুয়েশনের উপর মেবি নির্ভর করে হয়তো। নায়াকার প্যালেস এবং মারিয়াম্মাম টেপ্পাকুলামের পরে এবার আমরা যাচ্ছি গান্ধী মিউজিয়ামের দিকে। যদিও গান্ধী মিউজিয়ামে মেন বিল্ডিংয়ে রং করবার কাজ চলছে, তবে সমস্ত কিছু এখন শিফট করেছে পাশে আরেকটা বিল্ডিংয়ে। এই হচ্ছে গান্ধী মিউজিয়াম। ভেতরে ঢোকার আমার কোনো ইচ্ছা নেই। এখানে কাজ চলছে এখন, ওই জন্য এদিকে বন্ধ রয়েছে। দেখা যাচ্ছে লোকে কাজ করছে। আরও একটা কথা বলি, এই যে ট্যুর ট্রাভেলসের সাথে এই প্রোগ্রামে এলে টয়লেট বাথরুম করবার জন্য এই যে সোজা এইখানেই আপাতত টয়লেট এখানে আছে। এখানে লেডিস এবং জেন্টস উভয় টয়লেটই এখানে অ্যাভেলেবেল। যতদূর আমি জানি ভেতরে ভিডিও করা নিষিদ্ধ, তবে আমি করে ফেলেছিলাম এবং পরে যখন জানলাম তখন বেরিয়ে বাইরে চলে এলাম। অ্যাকচুয়ালি ভুল বললাম, নিষিদ্ধ নয়,
এখানে চার্জেবল, কিন্তু আমি চার্জ দিয়ে ভিডিও করার মতন পরিস্থিতিতে ছিলাম না। নায়াকার প্যালেস, মারিয়াম পেট্রোকুলাম, রানী মিউজিয়ামের পরে আমাদের মেন গন্তব্য হচ্ছে আলাগার কবিল এবং মুরুগান টেম্পল। কিন্তু এই ভিডিওটা যদি পুরো ভিডিও করি তাহলে অনেক বড় হয়ে যাবে, তাই জন্য ভিডিওটা এখানেই আজকে শেষ করে দিচ্ছি। এর সেকেন্ড পার্টে থাকবে আলাগার কবিল এবং মুরুগান টেম্পল, যেটা এখান থেকে অনেকটাই দূরে এবং ফরেস্ট এরিয়ার মধ্যে।